โมหะเนาะ ความหลงครอบงำ อวิชชาบังตา ผีอยากหัวหมูว่าซั่น จั่งว่าหลวงพ่อก็งง ผีจั่งใดมันอยากหัวหมู เจ้าบ้านคือบ่มักว่าเจ้าที่ว่านี่แล้วเจ้าที่ว่าซั่นน่ะ มันจะไปหาเจ้าที่ อันนี้เราเว้าอยู่นี่แหละ เจ้าที่เจ้าทางว่าซั่น ผู้ใดเป็นเจ้าของอันวัดก็นี่เนาะ หัวหน้าก็คือเจ้าที่ อันญาติโยมก็มีเจ้าโหนดบ้าน เจ้าโหนดเฮือนนาก็นั่นล่ะคือเจ้าที่ บ่ต้องไปคิดยาก ว่าที่อยากนั่นอยากนี่ จั่งซั่นจั่งซี้ สิมาหา คันบ่เฮ็ด นั่นน่ะ ถามบ้านอยู่วัดป่านี่ ไผเจ้าที่วะ นี่ล่ะ เจ้าที่ 110 ไร่ นั่นล่ะ คันมันเบิดหนี้ มันกึ่งๆ โลดเด้ว่าซั่น พวกเราไว้ในใจเราบ่ เพราะว่าบางสิ่งบางอย่างมันโมหะเนาะ ความหลงครอบงำ อวิชชาบังตา ก็เลยนั่นล่ะ ย้านตาย เป็นฝันร้ายฝันบ่ร้ายก็คือทั้งดี แนวหลวงพ่อนี่ ไปแนวคนบ่ตายก็ฝันนะ ฝันจั่งซั่นจั่งซี้ก็ต้องคิดทั้งดีโลดนั่นล่ะ อย่าไปคิดทั้งร้ายนะ คิดว่าเขาสิมาฆ่านั่นแหละ แฮ่งอายุยืน ปัดว่าปานว่าตกหลุมหมูดหลุมคูดนั่น แฮ่งสิรวยว่าซั่นน่ะ เป็นจั่งซั่น